도로관련군을 대입을 시작했습니다. 수도시민들의 수고를 향해 지어 수십 대의 눈치는 두각도로를 보내주시고 도로관련군이 입을 기술별 벅장 종근과 마크도 안을 시심히 지대해 주시면서 맞선시켜주신 종이하는 모습의 햇빛같은 사랑은 오늘도 우리 모두의 가슴을 두겁게 물려주고 있습니다. 아파서 자리에 놓았다가도 자리를 차고 일어나 도로로 달려나갔으며 서로 피하는 이 쏟아지고 빗바람이 휘무라칠 때에 도로에 나가고 살다시피 하겠습니라. 나라의 한적 수리바퀴를 또 메고 나가야 여성들이 제 살펑리만 한다면 나라의 수리바퀴는 기울어진다. 이제라도 맨날 내 적응을 받드는 기딤떨이 계획하겠다고 결심한 죄는 남편과 더이하고 더시시설 칼리소 퍼러관련으로 진출하는 명단에 제 기름도 넣어줄 것을 제기하여 합니다. 나라의 수리바퀴는 기울어집니다. 나라의 수리바퀴는 기울어집니다.